좀 더 천천히. 지금 너무 빨라요. 천천히 천천히. 지금의 반박자. 이거 좀 더 느리게. 맘이 좋다니까. 그 정도 그렇고. 지금처럼. 멈추려면 밀리니까. 입자가 조금 보이는 것 같은데. 일단 말려봐요. 실이 다 된게 아니에요. 지금. 아래쪽으로 또 올라와야 돼요. 한 이 정도까지 올라와야 돼요. 좀 천천히. 너무 빨라요. 지금. 그. 더 느리게. 더. 더 느리게. 더 느리게. 더 느리게. 지나가는게 보인다. 한번 더 ups idée. 더 느리게. 더 느리게. 더 느리게aze 옷들. 야 już 네. intercept.